안녕하세요. 이 영상은 직구 알리에서 푸딩 키캡을 사신 분들 중에 스페이스바 소리가 좀 많이 나는 상황이 발생하시는 분들을 위해서 한번 남겨봅니다. 저도 지인들에게 푸딩 키캡을 선물을 하고 끼워주기도 했었는데 사용을 하면서 스페이스바 소리가 많이 난다는 이야기를 들어서 해결책을 찾아서 이렇게 영상을 남겨봅니다. 어떤 분은 스페이스바를 뒤집어서 올릴 경우에 소리가 안 난다고 하시는 분도 계셨는데, 그거 같은 경우는 스페이스바나 타자를 할 때 제일 아랫줄에 그러면 약간 간섭이 생겨서 키를 치실 때 조금 불편한 상황이 생겼었는데, 제가 이거 구조상의 문제나 이런 것 때문에 혹시나 알아보니까 이래저래 시도를 해보니까 여기 밑에 보시면 이 부분에 구리스를 조금 바르게 되면 그 소리가 잡히는 걸로 나와서 이렇게 글을 남겨봅니다. 지금은 저 같은 경우는 스페이스바는 따로 푸딩캡 케이블을 안 끼웠었는데, 지인의 키캡을 끼웠을 때 확실히 그 자리에서 소리가 많이 잡히는 걸로 나와서 이렇게 글을 남겨봅니다. 이게 소리가 싫은 분들이나 혹시 해결책을 못 찾는 분들이 이 영상 보고 도움이 되셨으면 해서 글을 올려봅니다. 네, 좋은 하루 되세요.